성남시 수정구 태평동에 위치한 트골리 모델링 된 투룸으로 즉시 입주가 가능한 1억 3천만 원인 전세 물건입니다. LH공사 도시공사 대출이 가능하며 카카오 대출도 가능합니다. 강남 분당 위례 잠실 등 전철역으로 이동하는 버스가 수시로 운행이 되어 어디든 출퇴근이 아주 용이합니다. 채광이 아주 좋은 구조로 햇빛이 잘 들고 통풍이 잘 되는 너무도 깔끔한 집으로 따뜻하고 시원합니다. 전통시장, 대형마트도 대형병원도 가까워 생활권 최고입니다. 옥상에 올라가면 시티뷰가 아주 최고인 집으로 이사오세요.